안녕하세요. 들을수록 지혜가 쌓이고 삶의 변화가 일어나는 책 한 그루입니다. 나에게 일어나는 소소한 일상의 기록들. 그 기록들을 뒤돌아보면 나에게는 추억이 되고 그리움이 됩니다. 그리고 그 글을 읽는 우리에게는 위로가 되고 공감이 되며 따스함을 얻게 됩니다. 오늘 소개해드릴 책은 행복이 이렇게 사소해도 되는가? 강진이 지음, 출판사, 수호서재. 이 책은 강진이 작가님이 매일을 기록한 일기 형식의 글과 그림들을 하나의 책으로 묶는 방식으로 완성된 책입니다. 책 속의 정겨운 그림들이 너무 예뻐 글 한 번, 그림 한 번, 글 한 번, 그림 한 번 읽게 됩니다. 이 책 속의 그림들은 작가님이 직접 그린 그림들과 직접 수를 놓아 만든 작품입니다. 글을 통해 전달된 작가님의 따스한 마음이 한아름 전달되는 책입니다. 이 책을 통해 위로와 공감, 행복, 추억 등을 느껴보시길 바랍니다. 그럼 책 속으로 들어가 보겠습니다. 별이 빛나던 여름밤. 이른 저녁을 먹은 탓에 입이 슬슬 허전해질 무렵 돗자리를 옆에 낀 까까머리 고등학생 삼촌 뒤를 따라 나와 동생은 옥상으로 오르는 철 계단을 더듬더듬 조심조심 올라갔다. 난간을 잔뜩 힘주어 잡은 손바닥에 송골송골 땀이 맺히고 마지막 발걸음을 떼 옥상에 도착하면 시원한 한 줄기 밤바람이 나를 흔들었다. 고개 들면 눈에 가득 들어오는 동네 풍경. 옥상 한가운데 삼촌이 돗자리를 깔고 벌러덩 누웠다. 골목에 서 있는 가로등 불빛이 희미하고 까만 하늘에 점점이 뜬 별들은 시간이 지날수록 하나 둘 더 많이 내 눈에 들어와 박힌다. 쏟아지는 무수한 별 중 보석 같은 내 별 하나 찾아내어 온 마음으로 바라보았던 순간 그 영롱한 신비로움은 내 안에 또 하나의 우주를 만들어냈다. 한참을 그렇게 별과 마주해 뒹굴뒹굴 하다 보면 고모 할머니가 솥에서 막 꺼낸 삶은 옥수수를 갖고 오셨다. 체한다고 앉아 먹으라는 할머니 말씀을 귓등으로 듣고 벌렁 누운 채 먹던 옥수수 맛. 지금도 입안에서 느껴질 만큼 맛이 깊었다. 그날 옥상에 누워 바라본 밤하늘은, 별빛은, 우리 모습은 그렇게 아름답게 내 삶에 수놓아졌다. 별이 빛나던 여름밤에. 5월의 창가. 후두둑 후두둑 기분 좋은 빗소리에 아침잠에서 깼다. 오랜만에 내리는 비가 몹시 반가워 창밖을 기웃거리다 맘먹고 집을 나섰다. 일상 탈출이 간절할 때면 무작정 버스에 오른다.
물 한 병과 책 한 권, 작은 스케치 노트가 내 여행의 동반자다. 버스가 달리기 시작하자 내 가슴도 요동쳤다. 창밖으로 보이는 빗물 머금은 세상은 눈물이 핑 돌 만큼 아름다웠다. 힘껏 팔을 뻗어 작은 떨림으로 비를 맞이하는 나무들, 창가라도 부르듯 힘차게 흐르는 개천, 비를 맞아 또렷하고 다채롭게 저마다 빛나는 풀잎들, 승객이 별로 없는 조용한 버스 안에서 이어폰을 귀에 꽂고 베토벤의 피아노 곡을 들으며 5월의 거리를 만난다. 지금 이 순간은 하느님께서 선물한 축복이다. 딱히 목적지가 없던 터라 화방으로 향했다. 제비뽑기라도 하듯 마음 내키는 물감을 몇 개 고르고 돌아오는 길에는 산자락에 낮게 드리워진 구름도 카메라에 담았다. 새로 그릴 그림도 떠올린다. 나는 화가가 되는 것 이외에 다른 선택의 기회가 없다는 것이 오히려 기뻤습니다. 라는 샤갈의 말에 고개를 끄덕여 본다. 특별했던 하루, 휴식과 함께 새로운 동력을 얻었다. 엄마와 함께. 어릴 때 살던 곳은 붉은 기와지붕, 철대문, 마당, 장독대 위로 비가 내리고 눈이 쌓이며 햇빛과 바람에 빨래가 마르는 단층집이었다. 화장실도 불편하고 연탄을 떼고 물을 데워 씻어야 했지만 그만큼 더 살피고 관심 기울여 가꾸며 돌보아야 했다. 그래서 더 그립고 애틋한지도 모르겠다. 그 집에서 초등학교에 입학했다. 교과서를 받아오던 날엔 얼른 보고 싶어 뛰어오다가 세게 넘어졌던 일도, 종이 바른 방문을 통해 햇빛이 들어찬 머리맡에 12권짜리 그림책 선물이 있던 날도 있었다. 학교에서 땀범벅이 되어 돌아오면 일찍 퇴근한 엄마가 수도가에서 시원한 물로 씻기고 손에 쥐어주었던 단물 흐르는 복숭아, 그 맛은 단연 최고였다. 함께 장독대 계단에 앉아 밤하늘을 볼 때면 엄마는 시인처럼 말했고 노래를 불러주기도 했다. 엄마가 달에 사는 토끼 얘기를 해주면 마냥 밝기만 하던 보름달 안에 신기하게 절굴질하는 귀가 긴 토끼가 생각났다. 사진 한 장 남지 않은 집이지만 유난히 더 생각나는 건 그 무렵 직장을 다녔던 엄마의 빈자리만큼 엄마와 함께한 순간들이 소중했기 때문이겠지. 오래도록 하늘을 올려다보며 엄마 무릎에 편하게 앉아 있을 만큼 그때 엄마는 건강하고 예뻤다. 아릿하고 소중했던 날들. 가족 사진. 쪽빛이 도는 보라색 치마에 진달래색 저고리를 입은 할머니. 오늘은 엄마가 입술까지 곱게 발라주셨다. 두돌된 조카와 할머니를 번갈아 부르며 사진 찍느라 쩔쩔매는 사진기사님. 조마조마 눈치 보며 바라보다가 할머니, 할머니 부르며 돌아앉게 한다.
아기를 참 좋아하는 우리 할머니. 친증손자인 줄도 모르고 그저 아기라서 예뻐하는 할머니 모습이 서글프다. 앞으로 이런 가족 사진을 얼마나 찍을 수 있을까? 시간이 흘러 할머니 삶의 기억이 더 소멸하기 전에 이 순간을 사진으로나마 멈춰 있게 하고픈 마음에 치매를 앓고 계시는 할머니를 모시고 가족 사진을 찍었다. 가족의 얼굴은 볼 때마다 미소가 번지니까 찍어놓은 사진이 많을수록 웃을 일도 많아지겠지. 할머니와 토마토밭. 내 어릴 적 여름 간식은 붉게 익은 토마토였다. 양손으로 잡고 크게 한 입 베어 물었을 때 툭 터지며 입안을 가득 채우는 토마토 과즙. 지금은 고층 아파트가 숲을 이룬 양재천 근처. 외할머니와 함께 다라이를 들고 동네에 있는 토마토 밭으로 토마토 간식을 사러 가곤 했다. 밭으로 직접 가면 맛도 좋고 값도 좋게 살 수 있어 토마토는 꼭 토마토 밭에서 사시곤 했던 할머니. 뜨겁게 달궈진 여름날 햇볕을 뚫고 힘겹게 사온 토마토를 집에 오자마자 찬물에 씻어 한 입 베어 물었을 때 달디 달게 차오르던 그 맛 결코 잊을 수 없다. 아무리 맛 좋다 하는 토마토들을 먹어봐도 할머니와 함께 사온 그 토마토, 할머니 다라이에서 꺼낸 그 토마토만큼은 결코 못하다. 가족 입에 들어갈 끼니를 책임지는 엄마가 되고 보니 그 먼 거리를 무거운 다라를 이고 왕복한 할머니의 마음이 새삼 크게 느껴진다. 가족을 위해 온전히 희생하신 그분의 삶이 오늘따라 가슴을 묵직하게 누른다. 이 모든 아름다움. 성큼 와 있는 가을, 높고 푸른 하늘, 가을 거디 전 노랗게 무르익어가는 들판, 가는 길목마다 반겨주는 들꽃, 몸을 살찌우는 맛난 음식, 행복하게 미소 짓는 어머님, 아버님, 우리 엄마, 이 모든 여행을 계획한 생의 반려자. 오늘 하루 이 모든 아름다움에 감사해.